강장에서 또다시 새끼 잃은 어미를 마주합니다. 손을 잡고 어미의 텅 빈 눈을 들여다봅니다. 거기에 제가 있습니다. 애지중지 키워온 자식들을 이렇게 허망하게 억울하게 보내버리고도 이 빌어먹을 세상은 아이를 낳지 않는다며 독촉합니다. 얼마나 많은 재물이 필요한 걸까요? 제 가슴에 새겨진 노란 리본 옆에 다시 보라색 리본을 새겨답니다. 아이들이 우리를 지켜보고 있습니다. 그래서 우린 강해질 수밖에 없습니다. 산에 들을 마음에 핀다.
그곳은 사람이 일할 수 있는 곳이 아니었습니다. 알았더라면 절대 아이를 그곳에 보내지 않았을 겁니다. 아들의 마지막 숨결이 머물렀던 곳이 그런 무시무시한 곳이었다니 억장이 무너집니다. 아들의 동료들에게 말했습니다. 이곳에서 나가라. 너희라도 살아야지. 회사에서 그러더군요. 아들이 가면 안 되는 곳에 멋대로 간 거라고. 아들의 잘못이라고. 그들은 저를 속였습니다. 설마 그렇게 큰 회사가 거짓말을 할 거라고는 생각지도 못했어요. 아들 잃은 어미에게 또 한 번 잘못을 박았습니다. 더 이상 주저앉아 한탄만 하고 있을 수 없습니다. 생명의 귀함을 모르는 이들을 향해 저는 남은 인생을 걸겠습니다. 돈 때문에 기만하고, 돈 때문에 차별하고, 돈 때문에 목숨조차 하찮게 여기는 게 얼마나 잘못된 일인지 보여줄 겁니다. 이제 차별받는 세상의 자식들을 위해 싸울 겁니다. 제 곁에는 자식을 뼈아프게 앞세운 많은 부모들과 지켜주지 못해 미안해하는 아들의 동료들이 있습니다. 그들과 함께 싸우겠습니다. 제가 못다 하면 제 뒤를 이어 또 누군가가 함께 하겠지요. 두렵지 않습니다. 엄마와 함께하는 사람들이 고맙고
감사해요. 그렇게 외롭지 않니? 저도 외롭지 않을 거예요. 결국 기다리는 택배는 받지 못했어요. 하루만 더 일찍 도착했으면 좋았을 텐데. 저는 반지의 제왕을 되게 좋아했어요. 절대 반지에 매우 흥했죠. 왠지 그 반지를 끼면 어둡고 막막한 현장에서도 힘이 날 것 같았어요. 작은 피켓 하나 들고 강자들의 세상을 향해 아무리 소리를 질러도 흔들리지 않더라고요. 실금조차 가지 않았어요. 언제까지 이 막막한 두들김을 계속해야 하나 흔들리는 건 제 마음이었어요. 그래서 반지를 더 기다렸어요. 마법 같은 힘이 내게로 전해져서 흔들리지 않고 굳건하게 싸울 수 있게. 이제 이 반지 우리 엄마한테 끼워주고 싶어요. 제 온 마음을 담아서 우리 엄마 지켜줄 수 있게. 아브라카다브라. 아이는 된장국에 밥을 말아 먹었습니다. 하고 싶은 말이 너무 많아서 입을 열 수가 없었어요. 마냥 아들의 얼굴을 쳐다볼 수밖에요. 아들은 모든 것을 다 안다는 듯이 고개를 끄덕였습니다. 아무 말이 필요 없었지요. 아들은 제 손을 잡더니 자기 손에서 반지를 빼내 제게 끼워주었습니다. 그 반지가 제 손에 끼워지는 순간 가슴 저 밑바닥까지 따뜻한 온기가 퍼져가는 걸 느낄 수 있었어요.
제 마음에 응어리진 고통의 덩어리까지 모두 사라지는 것 같았었죠. 저를 바라보는 아들의 얼굴이 너무나 평안해 보였어요. 처음이었어요. 아들의 꿈을 꾸고 깨어나 울지 않은 것이. 참 신기하죠? 이 반지가 이렇게 잘 맞네요. 어쩌면 이 반지의 원래 주인이 저였는지도 모른다는 생각이 들 만큼 불과 몇 달밖에 되지 않는 시간 동안 너무나 많은 변화가 있었지요. 뼈가 녹는 아픔을 겪고 다시 일어서는 강인함을 얻었어요. 우리 곁에 아직도 지켜야 할 많은 이들이 있어요. 그들과 함께 사람답게 살 수 있는 세상을 만들어 갈 겁니다. 아브라카다브라. 우리는 한 줌에 아직도
나와주시겠어요?